권은비 렌즈로도 유명한 렌즈 리뷰 시작할게요. 저는 자연스러운 직경과 컬러감의 렌즈를 선호하는 편이에요. 우선 렌즈 안 낀 생눈을 준비해주세요. 브라운 컬러 먼저 착용해봤어요. 직경 13mm로 내추럴하지만 포인트 줄 수 있는 컬러감이에요. 컬러감 너무 자연스러운 거 있죠? 음영 메이크업 또는 분위기 전환용으로 추천해요. 바로 블랙 컬러도 착용해볼게요. 블랙 컬러의 장점은 낀 듯 안 낀 듯한 또렷함이에요. 내 눈매가 자연스럽게 또렷해지는 게 느껴지나요? 착 붙어있고 원데이 렌즈라 착용감도 좋았어요. 자연스러운 눈매 연출 원하시는 분들에게 추천해요.